นี่คือต้นหอมนะคะ กะสิงามอยู่พี่น้อง เพราะว่าเฮาก็คัดของเนาะ อันนี้สิล้างยากแหน่จักหน่อย เพราะว่ามันต้องล้างเป็นลำพี่น้องขา มันต้องตัดออกแล้วก็ล้างเป็นลำนะคะ เวลาล้างอันนี้เฮาล้างทีละต้นนะคะ บอกเลยค่ะว่ามันเปลืองน้ำ แล้วก็ต้องล้างพี่น้อง ต้องเลือกของที่ดี มีคุณภาพ แล้วก็อันไหนบ่ดีคัดถิ่มดึงออกนะคะพี่น้องค่ะ สวัสดีค่ะ เลิศๆ ค่ะ เลิศๆ ค่ะ มื้อนี้พี่น้องค่ะ สิมาสอนในการล้างผัก เลือกผัก เฮ็ดจั่งใดแหน่นะคะ ในการที่เฮ็ดผักนะคะ ว่ากว่าที่เฮาสิแบบว่าเอามาล้าง แล้วก็กว่าสิเอามาให้เฮ็ดให้ผู้บริโภคกินเนี่ย ร้านลูกค้าเฮาต่างๆ นี่ เฮาสิเฮ็ดจั่งใดพี่น้องค่ะ สำหรับมื้อนี้นะคะ สิเป็นผักต่างๆ ที่ใส่ในร้านนะคะ ก็สิมีพวกบักแตง แตงกวา กินกับขนมจีนพี่น้องค่ะ แล้วก็มีต้นหอมกินกับลาบ สิมีผักชีฝรั่งพี่น้องนะคะ แล้วก็สิมีบักถั่วนะคะ เอาไว้ตำแหน่ แล้วก็เอาไว้ใส่ขนมจีนน้ำยาแหน่ ก็สิมีพวกกะหล่ำนำนะคะพี่น้องค่ะ แล้วก็โหระพานะคะ โหระพาลูกน้องเด็ดแล้วพี่น้องค่ะ ว่าเฮาสิเฮ็ดจั่งใดแหน่ แตงกวานี่ก็สิแบบเอามากินกับไอ้ขนมจีนน้ำยาพี่น้อง เฮาก็สิเลือกเบิ่งนะคะ ว่าส่วนใหญ่แล้วก็สิเอาแตงอ่อนๆ พี่น้องนะคะ มันสิมีแตงอีกแบบหนึ่งเป็นแตงขอนะคะ ตอนนี้ก็ถูกอยู่ค่ะ ถุงละประมาณ 100 กว่าบาทนะคะ แตงขอๆ เนี่ยมันสิบ่งามพี่น้องนะคะ เวลากินต่อๆ ว่ามันสิบ่ได้อรรถรส แล้วก็เบิ่งเด้อ แล้วก็ต้นหอมช่วงนี้หน้าแล้งพี่น้องก็สิถูกอยู่นะคะ ต้นหอมนี่ค่ะ ก็สิแบบว่า เฮาก็เอามาเด็ดมาล้างออกนะคะ อันนี้ล้างแล้วรอบหนึ่ง เดี๋ยวสิมาล้างให้เบิ่งว่าล้างจั่งใดแหน่นะคะ นี่คือต้นหอมนะคะ ก็สิงามอยู่พี่น้อง เพราะว่าเฮาก็คัดของเนาะ บ้านหนูเอิ้นผักหอมเปค่ะ ภาษาไทยเพิ่นเอิ้นผักชีฝรั่งนะคะพี่น้องค่ะ อันนี้สิล้างยากแหน่จักหน่อย เพราะว่ามันต้องล้างเป็นลำพี่น้องค่ะ มันต้องตัดออกแล้วก็ล้างเป็นลำนะคะ บักถั่วนี่ก็สิแบบทั่วไปล่ะค่ะพี่น้องค่ะ นะคะ เวลาเฮาล้าง เฮาต้องล้างแบบดีๆ แหน่จักหน่อยนะคะ กะหล่ำนะคะ กะหล่ำนี่ต่อๆ จะเลือกเป็นกะหล่ำแบบหัวมันหนักๆ อะค่ะ เวลาหัวมันหนักๆ อะ สิลองผ่าให้พี่น้องเบิ่งนะคะ นี่ลองเบิ่งนะคะ นี่นะคะ หัวมันสิเต็มๆ แน่นๆ นะคะ ประมาณนี้นะคะ อ๋อ อันนี้ผักชีนะคะ เล็กน้อยล้างแล้วนะคะ ผักชีก็เบิ่งนะคะ ว่าเฮาสิเฮ็ดจั่งใดนะคะ เวลาล้างอันนี้เฮาล้างทีละต้นนะคะ อันนี้น้อยล้างละนิดเดียวนะคะ เดี๋ยวล้างอีกรอบหนึ่งนะคะ จริงๆ แล้วนี่อยู่ร้านนี่สิตัดหางก่อนพี่น้อง ตัดมันออกนี่เฮาจั่งล้าง แล้วเฮาก็ต้องล้างทีละใบนำ เพราะว่าบางเทื่อมันเป็นก้านเป็นหยังหลาย ที่สำคัญพี่น้องขา การล้างผักใส่หยังแหน่ ล้างประมาณ 3-4 น้ำพี่น้องนะคะ แล้วก็ใส่น้ำส้มสายชูพี่น้องขา น้ำส้มสายชูนี่เฮ็ดให้ผักนี่เฮาแบบว่าดีนะคะ ต่อไปสิพาล้างอันนี้ก่อน ล้างแตงก่อน เอาแอม ยกไปเทลูก ล้างแตงก่อนนะคะ ล้างแตงกะ น้ำที่สามมันจะเป็นน้ำส้มสายชูนะคะ อันนี้เวลาเฮาล้างเนี่ย เฮาต้องล้างทีละหน่วยเด้อพี่น้องขา ล้างทีละหน่วยนะคะ เพราะว่าบางเทื่อบักแตงมันอยู่ในต้นดินนะคะ อยู่เครือต่ำสินะคะ มันก็สิแบบว่า อันนี้ขึ้นนะคะ อันนี้เด็กน้อยล้างมาแล้วรอบหนึ่งเด้อพี่น้องขา อาจจะซาวได้ เพราะว่าเด็กน้อยมันล้างไปก่อนแล้วรอบหนึ่งนะคะ อ้าว แอม เอายกไปเลย ซาวเลยก็ได้ อยู่นี่เปลืองน้ำ บางคนถามว่าน้ำเดือนจักบาท เดือนละประมาณ 5-6 พันนะคะ ค่าน้ำ เพราะว่าน้ำล้างหลายๆ นะคะ นี่นะคะ กะสิมาล้างอันนี้นะคะ ล้างบักแตงนะคะ ต่อไปกะสิล้างบักถั่ว อุ๊ย เวลาล้างบักถั่วนะคะ ล้างก็จะเอาไปหั่นเด้อพี่น้องนะคะ แต่ว่าบักถั่วต้องเบิ่งอีกนะคะ ถ้าบักถั่วมันไปอยู่กลางต้น มันก็สิบ่มีดินพี่น้อง บางคนก็ใส่อีหยังก็แอม อยู่แมคโครน่ะ เขาใส่อีหยังก็ ไอ้ของล้างอันนี้นะ ไอ้ล้างอันนี้ เออ เบกกิ้งโซดาก็ได้ แต่อยู่นี่พ่อแม่พาล้างตั้งแต่น้อยๆ แบบล้างน้ำส้มสายชูพี่น้องค่ะ ตำแหน่งล้างก็จะเป็นหลายคนอยู่นะคะ อันนี้บักถั่วจะเป็นบักถั่วกลางต้นไปหาปลายต้นแล้วนะคะ ก็บ่แม่นเรื่องง่ายเด้อพี่น้อง มันล้างหลายน้ำอยู่เด้ น้ำสุดท้ายสิเป็นน้ำส้มสายชูเด้อค่ะ อันนี้ก็ต้องล้างแล้วก็ลูบนะคะ ต้องเบิ่งสังเกตเบิ่งว่าถ้าหน้าฝนเนี่ย ดินมันดายนี่ ถ้าบักถั่วนี่ก็สิแบบว่า มันก็สิเฮ็ดให้บ่ดีนะคะ หอม อันนี้เป็นหอมเด้อพี่น้องขานะคะ หอมนี่ก่อนเฮาสิเอามาล้างเนี่ย เฮาก็ต้องปาดหัวแล้วก็ดึง อันนี้สิดึงออกอย่างดีพี่น้องนะคะ ซ่อมอย่างดีเลยพี่น้อง อ่ะ เบิ่งค่ะ เบิ่งนะคะ อันนี้ล้างไปแล้วรอบหนึ่งด้วยนะคะ แล้วก็ดึงใบแบบที่ ที่มันบ่งามออกอะนะพี่น้องขานะคะ อันนี้เฮาล้างมาแล้วรอบหนึ่งนะคะ เบิ่งนะคะ เฮาต้องซ่อมหัวนะคะ ก็สิมีแผนกซ่อมผัก เฮ็ดผักนะคะ เฮ็ดให้ผัก อันนี้คือจั่งซี้ก็ต้องดึงออกนะคะ พี่น้อง แล้วก็ไปตัดปลายมันออก ซ่อมปลายนะคะ พี่น้องค่ะ อ่ะ ผักหอมเป เออ ผักหอมเปนี่ใส่ล้างยากแหน่จักหน่อยพี่น้องค่ะ เสียเวลาแฮงคือผักหอมเป ผักหอมเปนี่ต้องปาดมังหันนะคะ เอาหัวมาเบิ่ง เอาตัวเป็นบาดให้มันลงลูก เออ เนี่ยค่ะพี่น้องค่ะ เฮาจะปาดหัวมันออกนะคะ ปาดถิ่มหลายอยู่เด้ เพราะว่ามันมีโคลนดินนะ อย่าสิล้างมักง่ายเด้อพี่น้องค่ะ ถ้าล้างมักง่ายมันก็สิเกือบ แล้วก็ต้องมารูดนะคะ เนี่ย ต้องมารูดเนี่ย มารูด เพราะว่าดินมันจะอยู่ในรูด อันนี้หน่อยมันล้างไปรอบนึงแล้วพี่น้องค่ะ ผักอันนี้ล้างแบบพิถีพิถันอยู่พี่น้อง เพราะว่ามันสิมีดิน ขนาดล้างไว้ดีปานนี้ บางเทื่อก็ยังมีดินเด้เนาะแอมเนาะ อันนี้เด็กน้อยล้างไปแล้วนะจ๊ะ จะมาบอกว่าเฮาจะล้างจั่งใดแน่นะคะ มันจะเสียเวลาแน่ เด็กน้อยก็สิล้างไปเลยนะคะ นี่พี่น้องค่ะ เด็กน้อยสิซ่อมเองนะคะ พี่น้อง อ่ะ เดี๋ยวให้แอมไปซ่อมจับเรียงนะคะ เอากะหล่ำมาลูก เอากะหล่ำ กะหล่ำนะคะ เฮาต้องปาดหัวก่อนนะคะ คือจั่งซี้ค่ะ เด็กน้อยมันจะปาดหัวก่อนแล้วก็ดึงออกนะคะ ดึงใบที่บ่งามออกนะคะ พี่น้อง ล้างเป็นหัวก็ได้ ส่วนมากกะหล่ำนี่ก็สิเอาหัวหนักๆนะคะ สิล้างแบบนี้นะคะพี่น้องนะคะ ล้างนะคะ แล้วก็เอาไปแช่น้ำส้มสายชูออกนะคะ อันนี้ถ้ามันใบบ่งามก็สิเด็ดออกนะคะ แล้วก็ไปปาดเอานะคะ ปาดแล้วก็ไปล้างด้วยน้ำเย็นอีกนิดนึง แล้วก็ใส่ถังน้ำแข็งไว้นะคะ ถ้าฉันล้างนี่รับรองว่าเหลือหัวน้อยแฮง เพราะว่ามักดึงออกพี่น้อง มันหลุดก็คือดึงอย่างเดียวนะคะ อันนี้มังหันปาดให้เบิ่งนะคะ ปาดให้เบิ่ง เพราะว่าเด็กน้อยมันล้างไปแล้วนะคะ ข้างในเป็นจั่งใดอะค่ะ มันจะแน่นนะคะ ข้างในจะ เฮาก็สิล้างไปจั่งซี้ล่ะพี่น้องเอ๋ยนะคะ ก็สิเปลืองน้ำแหน่จักหน่อย อันนี้มันหลุดออกก็ดึงไปนำพี่น้อง แล้วก็เอาไปแพ็ค แล้วก็เฮ็ดล้างนะคะ ก็สิให้เฮ็ดให้เฮานี่ผักเฮากรอบนะคะ พี่น้องค่ะ สำหรับการล้างผักก็บ่มีหยังหลายค่ะ ที่สำคัญก็คือเปลืองน้ำ บอกเลยค่ะว่ามันเปลืองน้ำ แล้วก็ต้องล้างพี่น้อง ล้างอะ ผักอะต้องล้างทีละใบทีละแบบรูดออกนะคะ ยิ่งหน้าฝนนี่แฮ่งล้างยาก เพราะว่ามันเป็นดินนะคะ พี่น้องค่ะ ฉะนั้นแล้วนะคะ การล้างผักบ่มีหยังหลายเลยค่ะ ต้องเลือกของที่ดี มีคุณภาพ แล้วก็อันไหนบ่ดีคัดถิ่มดึงออกนะคะ พี่น้องค่ะ ผักนี่มันแพงอยู่แล้วพี่น้อง หน้าแล้งนี่แฮ่งผักถืกกับหน้าหนาวนะคะ ผักสิแพงคือหน้าฝน จะแพงจะถืกเฮาต้องล้างดีๆ แล้วก็เฮ็ดของดีนะคะ สิเฮ็ดให้เฮาเนี่ยค่ะ ผู้บริโภคเนี่ยมีความมั่นใจในการกินนำเฮานะคะ สำหรับการล้างผักมื้อนี้ อำลาไปก่อนนะคะ อย่าลืมกดไลค์กดแชร์นะคะ แล้วก็คอมเมนต์พูดคุยในช่องเจ๊ต๊อกแต๊กด้วยนะคะ สำหรับมื้อนี้สวัสดีค่ะ เลิศๆค่ะ เลิศๆค่ะ เอานะคะ สิยุ่งใส่ตากล้องบ่ได้ ตากล้องลอยนะคะ พี่น้อง บ๊ายบาย อยู่นี่เปลืองน้ำ บางคนถามว่าน้ำเดือนจักบาท เดือนละประมาณ 5-6 พันนะคะ ค่าน้ำ เพราะว่าน้ำล้างหลายๆนะคะ